हाँ रेडी रेडी है एत जो जुत कर रहे थे ये एत जुत कर रहे का ए पा उर्बुड़ा पा हैं उर्बुड़ा हाँ सुंदर है ठीक है सुंदर হইতেছে চালাই যাও একদিন কামিয়াব হইবা ইনশাআল্লাহ हाँ চালাই যাও চলো हाँ ए তুই উড়ি গেছো কিল্লাই হাত নামো এই ঠিক আছে চালাও ওরা এত হরান হয়ে গেছে চলো হ্যাঁ তোমরা কদিন আরে বুড়িগঙ্গা নদীতে লই যাইতে হইব হ্যাঁ চলো এই তুই মাছের তলা গেছো কি হাত সোজা করো হাত